코골이 수술을 잘 하게 되면 수면무호흡 증상은 당연히 없어지게 되겠죠? 이렇게 질문하시는 분들이 있습니다. 코골이 수술하면 수면무호흡 증상이 없어지나요? 그것은 코골이와 수면무호흡을 따로 생각하기 때문에 할 수 있는 질문인데요. 코골이의 단계표를 한번 보도록 하죠. 코골이는 이 비관과 부비동 공간이 좁아지는 것만큼 코골이 소리가 커지게 되는데요. 0단계는 깊은 잠에 들어도 숨소리가 맑으면 자고 일어나서 머리가 맑고 시원할 겁니다. 0단계. 이게 100점짜리 호흡인 거죠. 근데 비관과 부비동 공간이 넓어지는 것만큼 코로 숨을 들이쉬면서 들이쉬면서 어느 부분에서 좁아지는 길에 마찰이 일어나게 되면 코골이 소리가 나게 되는데요. 이 좁아지는 부분이 점점 많아지고 넓어지게 되면 코골이 소리가 커지는 것입니다. 그러다가 수면 무호흡은 언제 나타나냐면 코골이 소리가 커지다가 코가 답답해져서 입이 딱 벌어지게 되면 처음에는 코골이 소리가 나지 않게 됩니다. 그러나 코로 숨을 쉬게 되면 80점은 줄 수가 있는데요. 입이 벌어지게 되면서 코로 숨을 안 쉬게 되지만 이제 코골이 소리가 안 나게 되면 이것은 빵점짜리 호흡이라고 할 수가 있습니다. 여기서 조금 더 심해지면 입을 벌리고 자면서 코를 골게 되는 경우, 이 경우도 호흡으로 따지면 코로 숨을 쉬지 않기 때문에 빵점이고요. 여기서 더 심해지게 되면 입으로 숨을 쉬게 되면서 기도 공간이 막히게 되면 이제 수면 무호흡 증상이 나타나게 되는 것입니다. 그래서 코골이 치료를 잘 하게 되면 당연히 수면 무호흡 증상은 없어져야 되는데요. 지금 양방의 수면 무호흡 증상 치료는 수면 무호흡 증상만 없어지게 되는데 초점이 맞추어져 있기 때문에 수면 무호흡은 입으로 숨을 쉬면서 기도 공간이 좁아지게 되는 것을 막기 위해서 목젖을 절제하고 혀뿌리 축소술, 기도 공간을 확장하는 치료로 수면 무호흡의 증상을 없앨 수 있게 그렇게 초점이 맞추어져 있습니다. 기도 공간을 넓힌다고 해서 이것은 코로 숨을 쉬게 만들어주는 치료가 아니기 때문에 수면 무호흡의 정확한 치료라고 말씀드릴 수 없습니다. 코골이 치료를 잘 하게 되면 수면 무호흡이 당연히 없어지게 되는데요. 코골이 치료를, 기도를 치료하게 되는 것은 코골이 치료의 초점이 아니라는 거죠. 코골이 치료, 코골이 수술도 코로 숨을 쉬게 만들어주는 데 초점이 맞추어져야 코골이 소리도 줄어들게 되고 수면 무호흡 증상도 없어지게 됩니다. 왜냐하면 코골이가 심해진 증상이 수면 무호흡 증상이기 때문입니다.